10 นิ้ว ตั้งขึ้นหว่างคิ้วก๋ายเก๊าเกศา แตบใต้ผะติตะทะไลรัตนา ผ่ำแผ้วพระแก้วเจ้าตังสามประก๋าน อันตะถะปนาตั้งไว้ ในอารามของเขตห้องทุกวัดทุกวา ด้วยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านสาระธรรมยามแลง ช่วงมรดกธรรมปื๊นเมือง ทุกวันพฤหัสบดี เวลา 15 นาฬิกา เถิง 16 นาฬิกา ดำเนินรายก๋านโดยอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้เอารายก๋านมรดกธรรมปื๊นบ้านล้านนามาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนทุกท่าน ก็มาปะมาปบกั๋นทุกวันพฤหัสบดี 1 ชั่วโมง อยู่ตวยกั๋น ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา อาตมาภาพก็ได้นำเอาน้ำธรรมกำสอน มาส่งหื้อกับศรัทธาญาติโยมต้านตังหลายละเน่อ ส่งเถิงบ้าน ศรัทธาญาติโยมจะฟังตางสถานีวิทยุก็ได้ จะฟังตางระบบอินเทอร์เน็ตก็ได้ จะฟังตางระบบเฟซบุ๊กไลฟ์ก็ได้ สามารถเข้ามารับชมรับฟังหลายอย่างหลายอันตวยกั๋น ศรัทธาญาติโยม ก็วันนี้ก็มาปะมาปบกั๋นแล้ว บ่หื้อได้เสียเวล่ำเวลา อาตมาภาพก็จะได้น้อมนำเอาพระสัทธรรมเตสนา วันนี้จะขึ้นเรื่องใหม่ละเน่อ ศรัทธาญาติโยม วันนี้จะขึ้นเรื่องใหม่แล้ว ได้น้อมนำเอาธรรมอันมีจื้อว่าพระมหาชนกวิริยะบารมี ก็ได้เจิญจวนป้อออกแม่ออกศรัทธาญาติโยมต้านหลาย ได้ฟังธรรมพระมหาชนก ในก๋านสร้างวิริยะบารมี ในก๋านสร้างความเปียร ซึ่งเป๋นจาตินึ่งขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เพราะฉะนั้นศรัทธาญาติโยมฟังอยู่ตางบ้านตางจอง จะนั่งฟังก็ได้ นอนฟังก็ต๋าม ก็ต๋ามอัธยาศัยของใผของมันเน่อ ศรัทธาญาติโยม เอาละเนาะ บ่หื้อได้เสียเวล่ำเวลา อาตมาภาพก็เจิญจวนป้อออกแม่ออกศรัทธานาบุญทุกท่านได้ตั้งอกตั้งใจ๋ สดับรับฟังพระสัทธรรมเตสนา พระมหาชนกวิริยะบารมี ผูกถ้วนนึ่ง ก็เจิญจวนต้านตังหลายตั้งอกตั้งใจ๋ฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สะ โกณยัง มัจเจ สัมปุทธัสสะมิง อิตัง สันตา เจตะวันเน วิหะรันโต มหาเนกขะมหาปาระมี กันเทสิติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ อันจักหนุนเติมก้ำ คือล่วงล้ำภัยมาร จิ่งสละก๋านมวลหมู่ อันมีอยู่เกหา นำบุปผาดอกไม้ ตังธูปไต้เตียนงาม มาสู่อารามข่วงแก้ว โดยใจ๋ผ่องแผ้วยินดีแล้ว อัญชุลีพร้อมหมู่ นั่งถ้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังตี้ เอาเป๋นตี้สอนใจ๋ ลำดับไปไปหน้า บัดนี้แด่เต๊อะ เอกัสสมิง กิลาสมะเย ยังมีสมะยะในกาละคาบนึ่งไส้ พระตี้ไหว้สัพพัญญูต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกภัยมารอยู่นอกสถานเมืองกว้าง มีจื้ออ้างว่าสาวัตถียะถา และมีเมื่อใดดั่งอั้นตันตา ในกาละยามนั้นเล่า ยังมีเจ้าภิกขุมวลหมู่พร้อมหน้าอยู่ คงธรรมต่างไขกำเป๋นเหตุเปื้อจักหื้อ พระเจ้าเตสน์เตสนาว่า อาวุโส ดูราต้านตังหลาย เฮย หนุ่มเฒ่า อันว่าพระเป๋นเจ้าเฮาลา สละตัณหาออกบวช มีมารบ่โหดผจญ พระทศพลต๋นผ่านแผ้ว ยังได้นั่งแต้นแก้วตรัสผญา จุมหมู่สังฆาหนุ่มเฒ่าต่างตันเล่าจอมกั๋น เสียงดังนั้นมีก้องดังลอดห้องคันธกุฏิ พระมุนียอดสร้อยได้ยินถ้อยกำจ๋า อันภิกขุสังฆามวลหมู่มากล่าวอู้จ๋ากั๋น พระเล็งหันเก๊าเขตจักควรเตสน์เตสนา จึงไกกาบ่จ๊าเฉพาะหน้า มาสู่ในตี้อยู่คงธรรม พระองค์คำต๋นผ่านแผ้ว นั่งแต้นแก้วอาสนะ เมื่อนั้นภิกขุสังฆาหนุ่มเฒ่า หันพระเป๋นเจ้าเสด็จมา ก็ไหว้สาอภิวาทไหว้พระบาทสามคน พระเป๋นเจ้าต๋นผ่านแผ้ว จึงไขขะอุบแก้วปุจฉาว่า ภิกขเว ดูราภิกขุตังหลาย เฮย มวลหมู่ต้านมากล่าวอู้สังจ๋า หันเฮามาจุจอดลวดละตอด บ่เจียรจ๋านั้นจา ตี้นั้นนาเจ้าภิกขุต๋นสวักสวาด ก็อภิวาททูลสาไขกิริยาเล่าเก๊า หื้อพระเป๋นเจ้าต๋ามมีหั้นแลนา ตังสุนตั๋วในกาละนั้นไส้ พระตี้ไหว้ต๋นองอาจฟังโอกาสความใน จึงเตสนาไขบอกเล่า ว่าดูราภิกขุเจ้าตังหลาย ต๋นเป๋นสายอริยเจ้า ละเสี้ยงขาดตัณหา พระตถาคตะนิโสธได้ออกบวชปะปัตตา มันยังมาก่อนเก บ่ใจ้จัดนี้บัดเดี่ยว เมื่อเฮาเตียวโลกกว้าง พงก่อสร้างสมภารพญามารตั๋วก้าย ยังปอกไว้ลาวี พระมุนีต๋นผ่านแผ้ว กล่าวเต้านั้นแล้วลวดบ่เจียรจ๋า หากเป๋นประเพณีมาแต่เก๊าแห่งพระพุทธเจ้าจุองค์องค์ก็มีหั้นแลนา เมื่อนั้นเจ้าภิกขุต๋นสวักสวาดก็โอกาสทูลสา ว่า ภันเต ภังกวา ข้าแด่พระพุทธเจ้าต๋น นั้นเป๋นปิ่นเกล้า ติโลกาอันว่าอดีตาปางก่อนผู้ข้า บ่ค่อนเกยฟัง ขอพระคุณาบอกเล่า หื้อภิกขุหนุ่มเฒ่ามวลหมู่ได้พร่ำฮู้แนวแนวแด่เต๊อะ อะถะโข ภะคะวา ในกาละนั้นไซร้ พระตี้ไหว้ต๋นผ่านแผ้ว ก็ไขขะอุบแก้วเตสนาว่า อตีเต กิลา ภิกขะเว วิเตรันทะ มิถิลายัง นะกะเร มหาจะนะโก นะมะ ราชา ราชัง กะเรสี ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ทุกข้าพเจ้าภาวนาแต่ก่อนเมินมาล่วงแล้ว ยังมีเมืองแก้วธานี ผู้คนมีบ่ได้นามกล่าวไว้ว่ามิถิลา มีพญาเจ้าจากนามกล่าวอ้างว่ามหาชนกธิราช อยู่ปราสาทเสวยเมือง เมืองรุ่งเรืองทั่วฟ้า มีลูกหล้าสองจาย มีนามหมายบอกเล่าคนตวนเก๊านั้นไซร้ มีจื้อไว้ว่าอริฏฐะว่าอั้น ส่วนน้องจันนามา มีจื้อว่าโปลาน้อยนาถ เจ้าธิราชผู้เป๋นป้อ คือเจ้าน้อยหน่อผู้เป๋นปี้ จัดตั้งไว้เป๋นอุปราชา ส่วนเจ้าโปลาผู้เป๋นน้อง คืออยู่ในห้องเวียงใจ๋ เป๋นเสนาในผู้ใหญ่ หากใส่ไว้ต่างต๋าสองบุญนา หน่อเนาอยู่เตี้ยงเต๊าสวรรค์สดี วันเดือนปี๋ปันจอดต่อเต๊ารอด 16 วัสสา เจ้าปิตาผู้เป๋นป้อกำได้ก่อมาผาน เจ็บไข้ปานบ่ขาด ได้ไม้หมาดเครื่องเขหมอ ยามีน้อยใหญ่หายาใส่ตกปาน พยาธิมันบ่ผ่อน ซ้ำนักกว่าก่อนมีมา เลยมรณะ มวยมั่งจากโลกกว้างสงสาร ส่วนสองกุมารน้อยนาถ บ่ได้ขาดกองดีประเวณี แต่เก่าสืบต่อกั๋นเล่ากั๋นมา ก็ปากั๋นดาเลิกซากต๋ามกาลากโบราณ แล้วยอตานหยาดน้ำ อุทิศพร่ำไปหาเจ้าปิตาตี้ไหว้ พร้อมเสียงไขว้จุอันอัน ก็มีหั้นแลนา ตันโตปันถายา ลำดับนั้นไป ไปนาบ่เดินจ๊าเถิงนาน ก๋านปลงศพเต้าผู้บาน เมียนขาดจุ่มอามาตย์และเสนา เจ้าปาลามวลหมู่ต่างเข้ามาสู่โฮงก๋านแล้ว พร้อมก๋านอภิเษกอดิเรกมงคล ยกเอาต๋นปี้เก่า คือว่าเจ้าอริฏฐกุมาร เป๋นผู้บานแตนแตน เป๋นละแก่นปุรี ยกเจ้าบุญมีผู้เป๋นน้อง เกิดฮ่วมต๊องกั๋นมา เป๋นอุปราชาผู้ใหญ่ ลือจาไขว้เวียงใจ๋ เสนาในหนุ่มเฒ่า อยู่เตี้ยงเต๊าสวรรค์สดี เจ้าปุรีใหญ่น้อย ได้จื้นจ้อยเจยบานฝูงมาร ไม้หมาดก็เสียงขาด ไห้คนจุ่มหมู่โจ๋รถอยไร้ บ่มาใก้เบียนคุยเข้า น้ำมีหลายแหล่ จ๊างม้าแผ่เลือดไหล เข้าของขายยาหยาดบ่ได้ขาด ต๋ามกองสะเปานองเต็มต๋า ป้อกาลาเต็มเมือง ดูรุ่งเรืองแต่เล่า บ่โศกเศร้ากั๋นได้ ถัดนั้นไปไปนา บ บ่เนิ่นจ๊าเถิงปี๋ มีอามาตย์กาเลถอยไล่ ใจ๊บาปใบ้มัวดำ ย้อนใจ๋คำขุ่นข้องมัน กับเจ้าผู้น้องโปลา มันพิจารณาข้ามเจ้าว่ากั๋น โปลาหน่อเนาขึ้นใหญ่ กาละไขว้เถิงตัน ได้เป๋นเจ้าหอจันทิราช ตั๋วกูเตี้ยงเถิงคาดเดหลี ผิและมีอย่าจ๊าควรหาอุบายฆ่ามันต๋าย หื้อวำไวเสี้ยงไขว้ ก็ไปน้อมไหว้ทูลสา แก่เจ้าอาริฏฐาผู้เป๋นปี้ ได้ฮู้ถี่บัดเดี่ยวแล้ว จะเหลียวกล่าวอู้หื้อได้ฮู้ขีญาว่า ข้าแต่มหาราชเจ้า ต๋นเป๋นเก๊าเจ้าเมือง ข้ายังเคืองบ่ขาด เป๋นอามาตย์ผู้ใหญ่ อันเต้าใส่ต่างต๋น เป๋นกังวลบ่แล้ว อยู่เวียงแก้วปุรี คือมีคนบ่ดีถอยร้าย เป๋นดั่งไส้เป๋นหนอน หรือว่าค้อนเป๋นปวก เยียะกาสวกโกธา คือเจ้าโปลาน้อยนาถ จักนำอามาตย์ตังหลาย เสนานายมวลหมู่ มาจิงสู่ผามัง เอาเมืองกว้างราชธานี ส่วนเต้าปุรีเจ้าฟ้า เขาจะฆ่าบัดเดี่ยว ข้าจึงเร็วมากล่าว หื้อฮู้ข่าวสัจจัง ได้ระวังเอาไว้ต๋าม ข้าได้ไขปานเจ้าหอจันทร์ ผู้เป๋นปี้บ่เกิดถี่ไปยาว บ่สืบสาวไปหน้า ฟังกำถ้อยจ๊าสามานย์ ฟังกำขานสนส่อ มีใจ๋หม้อตวยไป จึงมีอาชญาไขปงขาด หื้ออามาตย์เสนา ยับเจ้าโปลาผู้เป๋นน้อง ใส่บ่วงก้องเอาไว้ ขังไว้ใต้เฮือนหลวง อันเป๋นโขงวิบาก ออกได้ยากเป๋นหมาย หื้อเสนาหลายมวลหมู่ แหนเฝ้าอยู่คืนวัน ข้าวน้ำปันเป๋นเตื้อ บ่ใฝ่เอื้อตั๋วมัน คือดับขันธ์มวยม้าง จากโล่งกว้างโลกา แผ่นดินนาจักเป๋นโยชน์ มันร้ายโหดหานี เจ้าปุรีผู้เป๋นปี้ ฟังกำจี้เขาจ๋า บ่พิจารณาสันส่อง คือแม่นจ้องกองธรรม ย้อนโมหะดำมืดบอด บ่แจ้งรอดหันใส ฟังกำไขสวยเป่า สุดแต่น้องเนาของตั๋ว เอาโต้ษปกหัวจักฆ่าเจ้าหน่อลาผู้เป๋นน้อง บ่มีโต้ษต้องสักหยาด วิบากปาดต่อโจร ได้ตกโจรบ่น้อย น้ำต๋าย้อยลำไหล เป๋นตุ๊กข์ใจ๋ละมอก อยู่ในคอกขังกา โจทกะแม่นผู้มีมาจ๋ากล่าว ใค่ฮู้ข่าวปางหลัง ว่าเป๋นกำสั่งนั้นจา เจ้าโปลา นั้นโสดบ่มีโต้ษสันใด เต้าหัวใจ๋ผู้ปี้ เกิดยับใส่ตี้คงขังนั้นจา ผู้จักจ๋ากล่าวแก้ คือแม่นแต๊ต๋ามธรรม ควรไขกำบอกเล่าว่า จาติก่อนเก่าอดีตา เจ้าโปลานั้นไส้ บุญหากได้ส่งยู้มาเกิดอยู่เป๋นคน บ่ตกโจรสักหยาด แต่ว่าเจ้านั้นขาดเมตต๋า วันนึ่งนาใฝ่คอยหันนกน้อยตั๋วงาม เวทวิ่งต๋ามกิ่งไม้ มีใจ๋อยากได้เหลือหลาย จึงผันผายบ่จา พับนกป่าบัดเดี่ยว แล้วรีบเร็วไปสู่ยังตี้อยู่ เก็กหาเอานกนั้นนา ขังไว้ตี้ปื้นไม้จองนอน บ่อาวรณ์ต๋ามใต้ บ่ปานข้าวได้และน้ำ ได้ล่วงล้ำ 7 วัน นกน้อยมันก็ฮ้องอยู่ปื้นห้อง วันยามหนอใจ๋ลามกึ๊ดได้ ว่ากูนี้ใบ้นำนา เอานกมาวันก่อนนับบ่ผ่อน 7 วัน ข้าวน้ำบ่ปานสักหยาด กั๋วมันจะขาดใจ๋ นจากคอก ตึบตันตวน 7 วันนั้นไส้ นกมันเอาไม้เหลือหลาย ดาจักต๋ายมวยมอด ส่วนเจ้ายอดโปธาสร้างกรรมมาแต่ก่อน กั๋นต๋ายจากบ่อนเมืองคน ได้เอาต๋นไปเกิดนรกเดือดอเวจี 15,000 ปี๋ เป๋นเขตบาปกรรมเศษหยาบคาย โตยตอบไส้ต่อจ๋นเกิดเป๋นคนโลกลากรรมหยาบจ๊าสร้างไว้ ยังเลยไล่ราวีอามาตย์กาลีสวยเป่า คือปี้เจ้าของต๋น เอาโต้ษปกใส่หัวใส่คอก ตุ๊กข์ลำมอกเหลือประมาณ ได้ทรมานหลายแหล่ บ่เว้นแว่คืนวันนั้นแลนา ตัสมาเหตุนั้นไส้ คนโลกใต้ญิงจาย อย่ามีใจ๋หมายจื้นสู่ หลงหลิ่งโลปิญา ยังบาปนานาหลายหลาก แม้นบ่มากมีน้อย อย่าใฝ่คอยกระตำ จักเป๋นกรรมตำยอบ สยองตอบโตยมาได้ เครื่องกระตำกอย ตุ๊กข์จ่องคอยเครื่องขี ส่วนตางดีมากกว้าง มันก็สร้างกระตำไป หื้อหนีไก๋จากบาปอันกะหยาบมัวดำ บำเพ็งธรรมบ่ขาดบ่ประมาท ยอตานศีลเจียงคานห้าแปด บ่หลีกเว้นกับตั๋ว เอาเป๋นขัวไก๋รอด เวียงแก้วยอดเนรปาน ได้สำราญจื้นจอย ดังใฝ่คอยผาถนาแลนา ตามาทางประกาเสนโต สันทาอาหะสัทธา อันว่าสัพพัญญูยอดซอย ขันบ่าถอยบทหลัง อาทะยังไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ภาวนาข้ามเจ๊า ส่วนว่าเจ้าหน่อโปธา ถูกกังขามัดไขว้ เจ็บปวดไหม้นำหนา ตุ๊กขเวทนาบ่ขาด ย้อนอามาตย์สนสอเจ้าน้อยหน่อโปธา ก็ตั้งสัจจะอธิษฐาน ยอมือสันขาบไหว้เถิงเตปะไท้เมืองบน คืออินตาต๋นเจ้าฟ้า กิ๋นแหล่งลาส่องสวรรค์ ตังกุมภัณฑ์กาดเงา ตังเตปะเต๊าจตุโลกาปาละตังสี่ ไปเถิงรอดตี้พญายม มาราชตังครุฑนาคนาคี เตวดามวลหมู่อันฮักษาอยู่เวียงใจ๋ ขอฟังกำข้าใค่กล่าวถ้อย ว่าแม่นข้าน้อยมีใจ๋ เป๋นโต้ษภัยกับปี้ไท้ ขอหื้อข้าได้วำวาย หรือหื้อต๋ายมวยมอด บ่ได้รอดกังขา แม่นว่าข้านี้นาใจ๋ใส บ่มีใจ๋หยาบจ๊า ปองข้ามข้าปี้เจ้า ขอสิ่งนี้เล่าบ่วงกองดังประตู๋ห้องขับไว้ จุ่งไขออกได้เร็วปัน กั๋นเจ้าไขปันบ่จา ประตู๋นาอันใหญ่ก็ไขออกได้ตันตา เหล็กกังขามัดขาดก็ปุดขาดบัดเดี่ยว เจ้าก็รีบเร็วหนีออกจากในคอกขังต๋น รีบเร่รนฟั่งฟ้าวไปสู่ดาวปัจจันตคามแลนา ตัตตะในกาละนั้นไส้ คนน้อยใหญ่บ้านนอกหันเจ้าปุตราออกมาหา ต่างโสมนัสสาจื้นจอย เหตุคนใหญ่น้อยตังหลาย ตังญิงจายหนุ่มเฒ่า ได้ฮู้ว่าเจ้าปุตรา บ่มีโตสาสักหยาด ย้อนอามาตย์ใจ๋ถ้อยสนโสถ้อยไขกำ เจ้าหอกคำบาปใบ้น้องในไส้ของตั๋ว เต้าหลงเมามัวกำส่อสัง บ่กึ๊ดผ่อยาวไกล น้องเอาใจ๋ใส่คอก บ่มีได้ออก เหลียวปันเขาเล่าก๋านสั้นเซ้า ภาพจุเดาแดนไก๋แลนา ตัสมาเขตนั้นไส้ คนน้อยใหญ่หนุ่มเฒ่าญิงจาย อย่าใจ๋ผายจื้นสู่เจื้อกำอู้ คนผ่านจากตกผ่านต่ำก้อย ตกจ่องก้อยตวยมา อันกำจาดนี้เล่า หากเป๋นเก๊าปาไป กั๋นจะไขจุล่าย เขาก็หน่ายแหนงนี้ กั๋นไขว่าตี้หยาบจ๊า ใผบ่ผ่อหน้าแยงยาม ได้เสียเงินคำบาทตาย ถูกยับใส่กังขา อันกำจานี้โสด มีคุณและโต้ษเสมอกั๋น มีคุณอนันต์หลายหลาก โต้ษก็หากมีหลาย จักจะหมายกล่าว แก่เจ้าผู้คนใด ควรจะใค่กล่าวถ้อย โดยกำอ่อนอ้อยปิญญา บ่มุสาจุหลอกอู้สอกกอก ผิดธรรมไขแต่กำอันม่วน ฟังละล้วนวอนหูแลนา ปานดังคนปาลาหยาบจ๊า มักบาปกานานา อันจักปาหื้อได้ตกต่ำต๋าย อเวจีเจ้าปุเรศนี้เล่า เอาหนองเน่าเขขาใส่กังขา มัดแก่นบอกหื้อแม่นกองดี ผิดประเวณีเต้าเก่า โต้ษนั้นเล่าบ่ห่อนหัน โมลานปันแต่ก่อน เจ้นผู้หม่อนใค่จะว่า เอาแก่นต๋าควักออก เอาบากกอกใส่แตน หื้อแจ้งแม่นต๋ามธรรม จักเป๋นกรรมจะต่อยติดจ่องคอยตวยไป หื้อหนีไฟดวงน้อย ไปเป่าหิ่งห้อยกังขาว จ้างวิดวาวไม้มา ถูกต้องปาดตวยมา แม่นโขนอินตาอยู่ฟาด น้ำต๋าจักอาบหน้าคืนวัน ปี้น้องผิดก๋านนั้นไส้ จะเปรียบได้เป๋นต๋า ดั่งเอามีดพร้ามาฟัน น้ำแห้งยิ่งลำไหลตี้ น้ำบ่อนี้จักขาด อย่าได้ประมาทปี้น้อง เกิดฮ่วมต๊องกั๋นมาเป๋นวงศาเจื้อเงา ฮ่วมป้อแม่เจ้าตังสอง ปี้น้องปองเติมกำ จิ่งล่วงล้ำตังผาน อย่าใจ๋หานกะหยาบกระตำบาปหึกหนา พิจารณาจั่นใจ๋ มีสติไว้กับต๋น จักเป๋นมงคลล้ำเลิศ ปาหื้อเกิดสวรรค์สดี ก๋านลาหนีกะพรากดาบจิตจากเมืองคน เตี้ยงเอาต๋นไปสู่ในตี้อยู่ กะเสมศรีสวัสดี ข้าพเจ้าอยู่เตี้ยงเต๊าคืนวันแลนา อัฏฐะในกาละนั้นเล่า เจ้าหน่อเนาปุรา ก๋านว่ามารอดสู่ในตี้อยู่ นิคมคามคนหลายหลาม หนุ่มเฒ่ามีกื่นเก๊า เป๋นปริวารต่างสาบานต่อหน้า ว่าบ่เนิ่นจ๊านำนา เมืองมิถิลานั้นเล่า จักเอาคืนเจ้าเป๋นหมาย ส่วนว่าเจ้าบุญภายปุราหันโยธาอันหมื่น ก็มีใจ๋จื้นยินดี เจ้าบุญมีหนอนลา ก็นำโยธากามวลหมู่เข้ามาสู่เวียงใจ๋ กั๋นมารอดแล้วบ่จา เจ้าหนอนลาปุทามีอาชญาปงขาด หื้อเสนาอาจ หาอาจคนหาญแต้มราชสารบ่จา หื้อเสนาม้านำไปราชสารไขบอกกล่าวว่า ดูราต้านเต้าผาบปันลา บัดนี้นาตั๋วข้ามาอยู่ท่าสนามโยธาหลาม แวดอ้อมหวังแวดล้อมเป๋นสาย แม่นกั๋วต๋ายมวยม้าง อย่าได้กระด้างถือตั๋ว รีบก้มหัวมาก๋ายนบน้อมไหว้ แล้วไหว้โขงเวียงใจ๋ใหญ่กว้าง ด่างมาจ๊างหอคำจุ่งวางตำอย่าจา ปันหื้อข้าบัดเดี่ยวแม่นยังเหนียวกระด้าง จากผาม้างแล้วไหว้เต้าหอใจ๋ ผู้ใบ้บากเฮาจากข้าเป๋นผี อย่ากึ๊ดหนีแล่นเล่ หลบไปตี้ตางใด ตั๋วเวียงใจ๋ใหญ่กว้าง มีม้าจ๊างยังยายเสนาห หลายเป๋นต้า ถือดาบกล้าดาบฟันใจ๊สะก๋าน เป๋นหมู่ถือหอกอยู่ดาแตงล้อมก๋ำแปงจุด้านแลนา เนติตัง ขิญญา สังวรรณนาวิเศษจากองค์เหตุพระมหาชนกผู้ต๋นก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน อาตมาภาพได้แสดงพระธรรมเตสนา แบบปื๊นบ้านล้านนาก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย มาเหลียวผ่อเวลาก็ยังมีเวลาเหลืออยู่ ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าธรรมพระมหาชนกผูกถ้วนนึ่งนี้ ศรัทธาญาติโยม อันดับแรกนี้เฮาก็บ่กล่าวเถิงอะเนาะ เพราะว่าแต่ละผูกแต่ละธรรมแต่ละเรื่องก็จะขึ้นต้นด้วยอันเดียวกั๋น ว่ามีความสงสัยก็ได้ไปถามพระพุทธเจ้า พระพุทธเจ้าก็ตรัสเตสนาหื้อฟัง ในมหาชนกนี้ก็เหมือนกั๋น เปิ้นก็ได้กล่าวเถิงว่า ซึ่งเป๋นจาติ หรือว่าเป๋นจาตินึ่งของพระพุทธเจ้าตี้ได้มาสร้างสมภารเป๋นพระมหาชนก ในบ้านเมืองนั้นนี่ มีจื้อว่าเมืองมิถิลา มีพญาเจ้าจ๊างนามกล่าวอ้างว่ามหาชนก ได้อยู่เสวยราชเตวี หลังจากนั้นพระมหาชนกนี้ก็มีลูกอยู่สองคนเป๋นจาย คนเก๊าจื้อว่าอริฏฐะ คนน้องจื้อว่าโปลา แล้วก็ตั้งหื้อเจ้าอริฏฐะเนี่ยขึ้นเป๋นอุปราชา ส่วนน้องนี่ก็แต่งตั้งหื้อเป๋นเสนาอามาตย์ผู้ใหญ่อยู่ในวังเนาะ อ้ายเป๋นอุปราชาก็คือว่าเป๋นวังหน้าพร้อมตี้จะขึ้นเสวยราชย์ เป๋นเจ้าฟ้ามหากษัตริย์ปกบ้านป้องเมืองมิถิลาต่อไป ส่วนเจ้าโปลานี่ก็หื้อต๋ำแหน่งเป๋นเสนาอามาตย์ เป๋นเสนาผู้ใหญ่อยู่ในบ้านในเมือง ก๋านว่าได้อยู่ไปเมินนานปานจอดแล้วนี่ ป้อพญาก็ได้ต๋ายเนาะ ก่อนก็ได้ทะลงเจ็บไข้ได้ป่วย บึดก็เจ็บหัว บึดก็เจ็บเข่าเนาะ เจ็บเก้า บึดก็เจ็บหัวเข่า บึดก็เจ็บหน้าแข้งหน้าขา โอ้ อยู่ได้บ่เมินมานาน ป้อก็เลยมรณา จาวบ้านจาวเมืองเนาะ จาวบ้านจาวเมืองก็ปากั๋นได้เลิกซากซงซากก๋านตานฆ่าป้อพญาเป๋นตี้เรียบร้อย ก็เลยได้จัดงานเนาะ อุสสาราชาภิเษกหื้อเจ้าอริฏฐะเนี่ย ได้ขึ้นครองเมืองมิถิลาเป๋นเจ้าฟ้ามหากษัตริย์ต่อไป แล้วก็มีเสนาอามาตย์ มีอามาตย์คนนึ่งนี่ เป๋นคนกาลี ใจ๋ถ้อยใจ๋ดำ ใจ๋บาปใบ้มัวดำ เนี่ย ธรรมบ่เถิงว่าโลดเนาะ ใจ๋บาปใบ้มัวดำ แล้วย้อนใจ๋ขำขุ่นข้องกับเจ้าน้องโปลานี่ มันบ่กิ๋นเส้นกั๋น ศรัทธาญาติโยม อามาตย์คนนั้นกับเจ้าโปลานี่บ่กิ๋นเส้นกั๋น โอ้ ปาตาใดนี่ตึงบ่ผ่อหน้าผ่อต๋ากั๋นนะ ศรัทธา ก็เสนาอามาตย์คนนั้นก็เลยมากึ๊ดว่า ต่อไปตางหน้านี่ ถ้าเฮายังบ่ต๋ายเตื้อ หรือว่าเจ้าอริฏฐะได้สละราชบัลลังก์ คนตี้จะขึ้นเป๋นเจ้าฟ้ามหากษัตริย์องค์ต่อไปก็คือ มันก็ต้องบ่ป๊นเจ้าโปลา กันว่าเจ้าโปลาขึ้นเมื่อใด โอ้ จะต๋าชีวิตของเฮานี่ขาดเมื่ออั้นเลย เพราะว่าได้กลั่นได้แกล้งเป๋นคนตี้มันบ่ชอบกั๋นเนาะ ก็เลยได้วางแผนนะ ศรัทธาญาติโยมต้านตังหลาย ได้วางแผนว่า เฮาจะต้องวางแผนหื้อเขาสองปี้น้องนี่แตกความสามัคคีกั๋น เจ้าโปลากับเจ้าอริฏฐะ ซึ่งเป๋นปี้เป๋นน้องก็ฮักกั๋นนะ ศรัทธาญาติโยม เสนาอามาตย์เปิ้นก็ได้เนาะ เปิ้นก็ได้ ปรึกษาหารือกั๋นแล้วนี่ก็ไปเป่าหูพญาอริฏฐะแหละ ว่า โอ้ ป้อพญาเหย บ่าเดี่ยวเดี๋ยวนี้นี่ข้าได้ยินได้ข่าวมานะ ได้ข่าวว่าใด ต้านจะยอมหื้อข้ากราบทูลก่อ โอ้ ก็กราบทูลนะก่ะ กราบทูลเลย เห็นหลวงบอกมาเลย มันเป๋นเรื่องหยัง เรื่องดีก็ว่า เรื่องฮ้ายเรื่องอันใด ข้าสามารถตี้จะฮับฟังได้หมด อามาตย์ก็ว่า ไหว้สาป้อพญาเป๋นเจ้า ข้านี่ได้ยินมาว่า แหมน้อยนี่นะ เจ้าชายโปลาเนี่ย จักมาลู่เอาราชสมบัติ บ่าเดี่ยวนี้เขาเตรียมก๋านหมดแล้ว พร้อมตี้จะยับนะ บ่าเดี่ยวนี้นะ จะเอาต้านไปประหารก็ได้นะ บ่าเดี่ยวนี้ ก็เลยกึ๊ดว่า เอ๊ะ น้องเฮานี่ก็บ่มีท่ามีทีว่าจะมีเป๋นกบฏอย่างใด แต่ก็ว่าบ่ประมาทศรัทธาญาติโยม บ่กึ๊ดหน้า บ่กึ๊ดหลัง บ่ฟังเหตุผลหยังสักอย่างอะ กึ๊ดกะว่า โอ้ น้องจะมาล้มราชบัลลังก์ จะมาลู่ชิงเอาราชบัลลังก์ ก็เลยหวงข้าวหวงของ ก็เลยสั่งหื้อเสนาอามาตย์ไปยับเอาเจ้าโปลาพร้อมด้วยข้าทาสบริวารมา แล้วก็นำไปขังคอกเนาะ เปิ้นว่าก๋านคอกหอหลวง ก็คือหอ ค่ายเนาะ ค่ายเรือนจ๋ำน่ะเนาะ ค่ายเรือนจ๋ำตี้อยู่ปื๊นนั่นเนาะ เป๋นหอตี้ตังลุ่มนี่เป๋นหอ แล้วก็ตังลุ่ม ตังบนนี่เป๋นหอ ตังลุ่มนี่ก็เป๋นห้องเอาไว้ขังเนาะ เอาไว้ขังอันคนตี้กึ๊ดบ่ดีบ่งาม คนตี้กระทำผิด เจ้าโปลาก็เลยได้อยู่ในห้องขังอย่างอั้น ถ้าศรัทธาญาติโยมต้านตังหลายได้ฟังไปตะกี้นี่ ว่าอยู่ได้จัดเมินอะ อยู่ได้นานเมินนานหลายปี๋ อามาตย์กาลีนั้นก็ โอ้ ได้เป่าหูพญาไปตึงวันตึงวัน ป้อพญาอริฏฐะก็เจื้อเสนาอามาตย์เนาะ เมื่อเจื้อเสนาอามาตย์แล้วก็บ่ฟังกำใผสักคนอะ ในตี้นี่นี่เปิ้นก็ได้กล่าวเถิงว่ากรรมเนาะ ศรัทธาญาติโยมต้านตังหลาย กรรมตี้คนเฮานี่ก็คือเจ้าโปลานี่ ได้โดนขังอยู่ก็เพราะว่ากรรม กรรมตี้ได้นำเอานกน่ะ เอาไปขังไว้ตี้ปื๊นห้อง เอาขังไว้ตี้ในห้อง ได้หลายมื้อหลายวัน ผ่านไป 7 วันน่ะ ศรัทธาญาติโยม ข้าวน้ำก็บ่หื้อเปิ้นกิ๋น ก็บ่หื้อเปิ้นบินไปบินมา หื้อเปิ้นได้ปีก ได้ก๋างปีกเนาะ เพราะฉะนั้นนี่ เอาไปขังอยู่ตี้หั้น ศรัทธาญาติโยม นกก็กึ๊ดว่า โอ้ ก็มาเป๋นตุ๊กข์แต๊ว่า เนาะ มาเป๋นตุ๊กข์ อันนี้ก็กรรมตี้เจ้าโปลาได้กระทำไว้จาติก่อน กั๋นว่าเกิดมาในจาตินี้ ก็ต้องถูกเจ้าอริฏฐะได้ยับเอาไปขังไว้ ได้ยับเอาไปขัง เมื่อขังไว้ผ่านไป 7 วัน 15 วัน ผ่านไปเดือนนึ่ง เจ้าอริฏฐะก็บ่ได้สนใจ๋หยัง ส่วนเจ้าโปลาเนี่ย ศรัทธาญาติโยม ก็เลยตั้งสัจจะอธิษฐานว่า สาธุเตวบุตรเตวดา เนาะ เตวบุตรเตวดาต้านตังหลาย ก๋านว่าเฮาได้เตสน์เตสนาธรรมนี้แล้วนี่ เฮาได้ตั้งสัจจะอธิษฐานว่า ถ้าเฮาเป๋นคนตี้ใจ๋อันบ่ซื่อใจ๋ก๊ดนี่นะ ขอหื้อเฮาต๋าย แต่ว่าถ้าเฮาเป๋นคนใจ๋ซื่อบ่กึ๊ดตี้จะหื้อคนตังหลาย หื้อปี้นะ เนาะ หื้อปี้เนี่ยมากบฏต่อปี้ ก็จ๋ำเป๋น เพราะว่าข้านี่บ่ได้กึ๊ดอะหยัง ก็อยากจะหื้อเตวบุตรเตวดาตังหลายนะ ได้เป๋นสักขีพยาน เมื่อเป๋นสักขีพยานแล้วนี่ ศรัทธาญาติโยม ขอหื้อโซ่ก็ดี อะหยังตังหลายนั้น ตี้เป๋นกระแจก็ดี หื้อหลุดออกไปหมดเลย กั๋นว่าหลุดไปแล้วนี่ก็ ข้าก็จะ โอ้ สำนึกในบุญคุณนี่ลอ เมื่อจบกำอธิษฐาน ศรัทธาญาติโยมก็ด้วยปุญญานุภาพเนาะ เตวตานุภาพอะหยังต่างๆ นานา เพราะเป๋นโพธิสัตว์เนาะ กระแจประตู๋คุกอะ ศรัทธาญาติโยม กี่โซ่กี่เส้นนี่หลุดออกหมดเลยเนาะ ด้วยอานุภาพของกำอธิษฐาน เมื่อหลุดไปหมดแล้วก็ออกจากคุก ออกจากห้องขังมา ก็ปิ๊กไปบ้านไปเมือง คนตังหลายหันเจ้าโพธาออกมาได้ก็ โอ้ ปากั๋นม่วนอกม่วนใจ๋ศรัทธา ปากั๋นม่วนอกม่วนใจ๋ สาธุก๋าน เพราะว่าเจ้าโพธาเนี่ย เป๋นคนตี้ศรัทธาบ้านเมืองนี่ฮักโหมนักแก่ เมื่อได้หันว่าเจ้าโพธาได้ออกมาแล้วก็เลยหื้อสัจจะสาบานว่า ต่อไปนี้นี่ ข้านี่เจ้าตังหลายนี่ จักได้เอาบ้านเอาเมืองมิถิลามาคืนหื้อเจ้าโพธา เจื้อข้าเต๊อะ ข้าเจ้าตังหลายขอสัจจะสัญญา ขอสัจจะสาบาน เขาตังหลายก็ปากั๋นนะ รวบรวมคนได้หมื่นป๋ายลง บางพ่องก็ถือหอก บางพ่องก็ถือดาบ บางพ่องก็มีสีนาดหน้าไม้ปาดปืนอะหยังต่างๆ นานา ก็ถือว่า โอ้ รวบรวมคนได้หมื่นป๋ายนี่ก็เลยส่งราชทูตไปเจรจาเนาะ ราชทูตไปเจรจาว่าบ่าเดี่ยวเนี้ย ยกบ้านยกเมือง ส่งบ้านส่งเมืองมาซะดีๆ ถ้าบ่อั้นข้าจะปาทหารตังหลายไปถล่มสูเน่อ อี้โล ข้านี่มีก๋ำลังนักหนา ปาป้านจะปาไปถล่ม อันเนี้ยศรัทธาญาติโยม อันธรรมผูกนึ่งก็จบปริปุณณังไว้เพียงเต้าอี้ อันนี้ก็เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังแถมครั้งนึ่ง เพราะว่าถ้าฟังกำเมือง ฟังธรรมเมืองนี่บางพ่องก็เป๋นกำตี้ มันเป๋นกำตี้บางคนเปิ้นบ่อู้กั๋นแล้วเนาะ แต่ว่าในธรรมก็ยังมีอยู่ อาจจะบ่เข้าใจ๋ อาตมาภาพก็เลยต้องได้นำมาอู้มาจ๋า นำมาเล่าหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋นแถม อันแถมครั้งนึ่ง หลังจากตี้ได้เตสน์น้ำเตสน์ธรรมแบบปืนบ้านล้านนา อ้าว ต่อไปก็มาเหลียวผ่อเวลาก็ โอ้ ก็มีเวลาเหลืออยู่เนาะ เหลืออยู่ประมาณ 10 กว่านาที อาตมาภาพก็จะลองเปิดสายเนาะ หื้อกับศรัทธาญาติโยม ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าว่าจะอยู่ตี้ไหน จะอยู่ตางใดเนาะ วิทยุดังก็ว่าบ่ดัง ก็อาตมาภาพนั่งเตสน์ธรรมอยู่สันมณะนี่คนเดียวกา กะว่าจะใดนี่ก็จะลองเปิดสายหื้อศรัทธาญาติโยมต้านตังหลายโทรมาได้เนาะ โทรมาได้เลย 086 587 8177 086 587 8177 อ้าว อยู่ตี้ไหนตางใดก็โทรมาได้เนาะศรัทธา โทรมาได้เลย เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่นะเจ้า อ๋อ ฟังตึงเจ๊า ตึงแลง ตึงบ่ายนี่เนาะ มันม่วนนะเจ้า อยู่กับธรรมะนะเจ้า เอ้ย ชัดเจนเจ้า สาธุโมทนา แต่ว่าเจ้าบอกว่าข้าเนาะ มีกรรมเหมือนกั๋นหมดนะท่านพระครู เนาะ นั่นน่ะกะ โอ้ เกิดมาก็มาชดใช้กรรมหรอก นั่นกะ ไอ้ทำกรรมไว้นักก็ถ้าจะมีนักเนาะ กรรมเนาะ ก็นั่นน่ะกะ เฮาบ่มีกรรมว่าก็อยู่ไป เจ้า สร้างบุญไป ไหว้พระครูเจ้ากู้ค่ำก็แล้วว่ามีบุญมีหมดกรรมหมดเวรไปพ่องกั๋นเนาะ มีแน่นอน หมดแน่นอน เจ้า ฮะ เมื่อหนุ่มเมื่อก่ำก็เนี่ยสักปะ แก่มาเฒ่ามาก็ยังไปละเนาะ อันน่ะกะ เอาธรรมะ เจ้า เป๋นตี้เปิ้ง สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ เจ้า เจ้า เจริญปอน กราบไหว้สาครับ ป้อน้อยบุญปัน ครับผม ฟังอยู่เน่อ ฟังอยู่เนาะ ก็ว่า โอ้ เตสน์ธรรมคนเดียวเหียก้านี่ โอ้ ฟังกับ ฟังกับ โอ้โห ฟังผู้จุดผู้องค์อะ สาธุ ชัดเจนดี ชัดเจนดี มั่งฝัง วันนั้นบ่ได้ปะกั๋นสักกำเนาะ วันนั้นน่ะ ไปคนวันน่ะ โอ้ มันไปคนละเวลาเหีย ไปวันตี้ 9 อะ เออ นั่นเป๋นหยัง เป๋นหยังก็ปะกั๋นแถม ครับผม ครับผม ก็มีโอกาสได้กราบท่านสักครั้งอะ สาธุ ครับผม กราบไหว้สาครับผม 0865878177 เจริญปอน เจ้า สาธุเจ้า จากตางใด จากแม่น้อมต้าจ๊างเจ้า ต้าจ๊าง เวียงหนองล่อง เจ้า ชัดเจนดีเนาะ ชัดเจนดี เสียงเหมือนกระดิ่งทองเลยเจ้า สาธุ ม่วน บุญฮักษาเน่อ เจ้า เขาฟังหลายหมู่คนเฒ่าตรงนี้เจ้า ก๋านฟังก็เปลี่ยนก๋านโทรกาเน่อ เจ้า สาธุเจ้า สาธุ 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตางใด ถ้ำตับเตาเจ้า ถ้ำตับเตา บ่ได้เตศน์คนเดียวเน่อ ฟังอยู่เน่อเจ้าเน่อ ฟังอยู่เนาะ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุ แต่ว่าเจ้าบ่ได้ฟังสักกำ เออ แต่ อันตะเจ้า ปันตะวาบ่ได้ออกสักกำ เจ้า ก๋านถ้าฟังแต่ว่า มัน หื้ออันต้านอาจ๋ารย์พระครูแตนรายก๋านไปหื้อก่อน กราบไหว้สาเน่อเจ้าเน่อ สาธุโมทนา สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน แม่จัน เจ้า ขังนกไว้แต่เมื่อจาดแล้ว จะได้มาใจ๊กำอยู่นะ ก็นั่นนะกานะ สร้างบุญไป สร้างบุญไป เฮาก็บ่ฮู้ดะ จาดแล้ว เฮาเยียะหยังมา เฮาก็บ่ฮู้นี่นะ ก็นั่นนะกา เฮาจะมันเป๋นมาก็จะ เนาะ จะต๋ายจะใดก็ไปฮู้เนาะ อย่างอุ๊ยอวนน่ะดะ นั่นละกา เออ นี่ อันนี้ด่วนแต๊ๆ นาเนาะ เออ ปะคืนน่ะยังอู้เจ๊าๆ อยู่เลยนะ ก็นั่นนะกา ยังโทรหาตุ๊ลุงยองอยู่นี่นี่ เออ ตุ๊ลุงยองน่ะได้เขียวก็เนี่ย คนบ่าไก๋ สะดุ้งตะ นั่นนะกา เออ คนเฮาเนาะ เสี่ยงจีวิตไป นี่ โอ้ ขึ้นตี้เขาก็ได้สีไปเถิงคนน่ะ นะกะ โอ้ อันนี้ก็ติดต๋ามถามตวยกั๋นจัดเมินนาเนาะ อุ๊ยอวนนี่นะเนาะ สมัยอยู่ดอยน้อยเลยนี่เนาะ เออ รุ่นเก่าแต๊ๆ กะ นั่นนะกะ ไปไหนก็ปะเปิ้นหมด ใจ๋หึงนะ อุ๊ยอวน อุ๊ยล่านี่ โอ้โห เปิ้นตึงติดต๋ามตลอด บุญเปิ้นมาตึงหม่องอี้แล้วนะ โอ้ เป๋นบุญนะกะเนาะ ไปอย่างสงบ จ้ะ ไปอย่างสบาย บ่ทรมาน เจ็บปวด นั่นนะกะ ชัดเจนดีเจ้า สาธุ ไหว้สา โมทนา เจ้า อ้าว มีก็เข้ามาแถม เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระคุณเจ้า แจ่งหัวลินเนาะ เจ้า ฟังชัดเจนดีนะเจ้า ชัดเจนดี สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบสาธุเจ้าท่านพระครู จากตางใด แม่อายเจ้า แม่อาย แม่อาย ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจียงใหม่หนาวกว่าเจ้า เออ ละปูนนี่หมอกเย็นหมดเจ้า ขวายมาก็ วันนี้ก็ฮ้อนเหมือนกั๋นนะนี่ อ๋อ เจ้า แม่อายขี้หนาววันค่ำเลยเจ้า เออ อันนี้ก็ตางนอกก็ฮ้อนอยู่ เออ มาเจ๊านี่ก็เย็น เจ้า สาธุโมทนาเน่อ เจ้า เจ้า จะว่าหนาวก็บ่เจ้าบ่ เนาะ จะว่าหนาวมันก็บ่เชิงว่าหนาวเนาะ มาเจ้านะ มันเย็นเนาะ โอ้ ถ้าหนาวนี่มันโตโต อยู่ไหนกิ๋นไหนนี่เซาะหาผ้ามาตุ้มมาห่มเลยเนาะ อันนี้มันก็บ่ใจ้ว่าหนาว มันเย็น เย็นเมื่อเจ๊า ขวายมาก็แดดออกมาก็แควนไป มาตอนมาก็ฮ้อนเนาะ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับ ท่านพระครูครับ จากตางใด โอ้ วินบ้านสันขี้เหล็กเวียงเปา อ๋อ สันขี้เหล็ก ครับ ชัดเจน ชัดเจนดี ครับ ฟังตลอดเลย สาธุโมทนา ครับ ครับ ไหว้สา อ้าว ฮับแหม อ้าว ถ้ามีก็เข้ามาเนาะ ศรัทธาญาติโยมต้านตังหลาย 0865878177 086 587 8177 ถ้าบ่มีอาตมาภาพก็จะยกหูแล้วนะ ศรัทธาญาติโยมต้านตังหลาย ถ้าบ่มีอาตมาภาพก็จะยกหูแล้วเน่อ ยกหูแล้ว จะยกหูก่อนเน่อ ศรัทธาญาติโยม จะยกหูก่อน ยกหูก่อน อ้าว เออ อ้าว มีอยู่ อ้าว มีก็เข้ามา เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู จากตางใด จากฝางเน่อเจ้า จากฝาง แม่มาจากฝาง จากขี้เหล็กเมืองฝาง เจ้า ชัดเจนดีนะเจ้า สาธุโมทนา เจ้า กราบไหว้สาเจ้า อ้าว ฮับหื้อได้ 10 สาย อ้าว เจริญปอน เจ้า ต้านพระครู จากตี้ไหน แม่อยู่ลำปางเนี่ยนะ ลำปางบ้านหยัง อยู่บ้านน้ำโจ้ อยู่แม่ทะ เจ้า โอ้ น้ำโจ้แม่ทะ เจ้า ฟังแต่เจ๊าละกาแม่ เจ้า ฟังทุกวัน ทุกวันนะ ฟัง สาธุ เจ้า ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า สาธุ สาธุ บุญฮักษา ทุกวัน ทุกวัน เจ้า อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อนเนาะ เวล่ำเวลาก็ไล่หลังมานี่แล้ว ก็ขอสาธุอนุโมทนากับแม่อุ๊ยอิน อำเภอสะเมิง บ้านแม่สาบนะ โทรมาเป๋นสายแรก สายตี้สองจากป้อน้อยบุญปัน อำเภอฝาง สายตี้สามจากแม่น้องต้าจ๊าง เวียงหนองล่อง สายตี้สี่จากถ้ำตับเตา สายตี้ห้าจากแม่จันเรือนใส สายตี้หกจากแจ่งหัวลิน เวียงฝาง สายตี้เจ็ดจากแม่อาย สายตี้แปดจากป้อวิน บ้านสันขี้เหล็ก เวียงป่าเป้า สายตี้เก้าจากบ้านขี้เหล็ก อำเภอฝาง สายสุดท้ายจากบ้านน้ำโจ้ อำเภอแม่ทะ จังหวัดลำปาง ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้โทรมา ตลอดเถิงศรัทธาตี้เข้ามาแสดงความคิดเห็นเนาะ มาพิมพ์ในไลฟ์ของเฟซบุ๊ก ก็สาธุโมทนาเน่อ บ่ได้ตักได้ตายได้อ่านก็ต้องขออภัย โทรศัพท์กับตี้อู้นี่คนละตี้ ส่องผ่อนี่ต๋าบ่ใค่หันที ก็ขอสาธุอนุโมทนากับศรัทธาญาติโยมตี้เข้ามาสดับฮับฟังในก๋านไลฟ์สดตางเฟซบุ๊ก แล้วก็ศรัทธาญาติโยมตี้เข้ามาฟังตางอินเทอร์เน็ต ตลอดเถิงหมุนคลื่นวิทยุเนาะ ศรัทธาญาติโยม รายก๋านมรดกธรรมกำเมืองนี่ก็ได้มาปะกั๋นทุกวันพฤหัสบดี ทุกวันพัดเวลาบ่าย 3 โมงเถิงบ่าย 4 โมงเนาะ วันใดบ่ติดธุระ บ่ติดก๋านติดงานต้านใดก็ได้มาเตสน์เตสนา หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง วันใดตี้ติดภารกิจ ติดก๋านติดงานก็ยกเวลาหื้อตางสถานีเปิ้นได้จัดแตนไป นี่ก็เป๋นแต่ละมื้อแต่ละวันเนาะ ศรัทธาญาติโยม เฮาก็อยู่ไปเนาะ อยู่ไป เอาบุญว่าเป๋นวันๆ ไป วันใดได้ดับขันธ์เสี้ยงจีวิตไปก็ โอ้ ถือว่าหมดเสี้ยงเวรเสี้ยงกรรมละ ศรัทธาญาติโยมเนาะ ถือว่าถ้าจากไปโดยอาก๋านอันสงบก็ เออ ถือว่าเป๋นบุญนะเนาะ บ่ได้ตุ๊กลูกตุ๊กหลาน บ่ได้ตุ๊กคนดูแลดี อาตมาว่านะ อันนี้อาตมาภาพกึ๊ดคนเดียว ถ้าจะกึ๊ดจะใดก็ เออ ก็แล้วแต่เต๊อะเนาะ เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลายก็เอาศีลธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านะ เป๋นตี้จั้งตี้เปิ้งไปเนาะ เป๋นตี้จั้งตี้เปิ้ง เอาพุทโธ ธัมโม สังโฆ เป๋นตี้จั้งตี้เปิ้ง หายใจ๋เข้าก็พุท หายใจ๋ออกโธ หายใจ๋เข้าธัม หายใจ๋ออกโม เนาะ หายใจ๋เข้าสัง หายใจ๋ออกโฆ นี่เนาะ สังโฆ พุทโธ ธัมโม สังโฆ เป๋นตี้จั้งตี้เปิ้ง แก้วเจ้าตังสามประก๋านนะ เป๋นตี้จั้งตี้เปิ้งตี้ระลึกอันสูงสุด บ่มีคุณหยังจะสูงสุดเต้าคุณพระพุทธ เต้าคุณพระธรรม เต้าคุณพระสงฆ์แล้ว ศรัทธาญาติโยมต้านตังหลาย วันนี้อาตมาภาพก็ขออนุโมทนากับทุกท่านทุกคนตี้ได้เข้ามาฮับชมฮับฟัง ได้มาเปิดเครื่องวิทยุสดับฮับฟัง ก่อนตี้จะจากกั๋นไปลืมนี่แหมน้อย ขอสาธุอนุโมทนา กับแม่คำผง อุ่นบุญตัน ได้ร่วมปู๋จากัณฑ์เทศน์ ตลอดเถิงก้าน้ำก้าไฟวันนั้น ปะตี้ม่อนพระศรีสองเมือง วันตี้ 8 วันนั้นนี่เปิ้นฮอมมา 200 บาท แล้วก็มีโยมแม่บ้านสันมะเข็ดแหม 100 แล้วก็โยมแม่ เฮ้ ลืมจื้อนะ ลืมจดนะวันนั้นนะ วันนั้นก็จ๋ำได้ละ แล้วมาลืมแหมว่าเปิ้นจื้ออะหยังนี่ เปิ้นฮอมมาแถม 100 ก็สาธุอนุโมทนา แล้วก็มีป้อน้อยบุญปั๋น มโนครเนาะ จากอำเภอฝางได้ฝากซองไว้ตี้ตุ๊ลุงยอง ตุ๊ลุงยองฝากหลวงป้อพระครูสังวรศิลาภิรักษ์วัดไซมูล วันนั้นปะกั๋นตี้ศพ เปิ้นก็เลยเอาซองมาหื้อ ว่าป้อน้อยบุญปั๋นได้ฝากไว้ตี้ตุ๊ลุงยอง ตุ๊ลุงยองก็ฝากมาหื้อแหมกำ ก็สาธุอนุโมทนาเน่อ ป้อน้อยบุญปั๋น มโนคร แถมนึ่งซอง 200 บาท ก็สาธุอนุโมทนา กับศรัทธาญาติโยมต้านสาธุชนตี้จะร่วมทำบุญก็สามารถร่วมทำบุญกั๋นได้กับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์แต่ละต๋นแต่ละองค์ วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนทุกท่าน อายุ วัณโณ สุขัง พลัง